แล้วก็การเทศนาต่างๆ ก็บ่ได้นานดอก ธรรมดาก็ประมาณชั่วโมงหนึ่ง แต่ว่าตอบปัญหาอีกชั่วโมงหนึ่ง ปัญหาทั้งโยมทั้งพระถาม อันนี้คนก็หลายเนี่ย ถ้าพระถาม หรือว่าผู้ปฏิบัติถามเนี่ย มันก็จะถามแต่เรื่องจิต เรื่องจิต เรื่องการปฏิบัติ แต่ว่าพวกหมู่เฮา ค่ะ ถ้าเรื่องการปฏิบัตินี่ มันสิมีจิตมาเกี่ยวข้อง เขาถาม แต่ส่วนใหญ่คนก็บ่ค่อยเข้าใจเรื่องการปฏิบัติ เรื่องการภาวนานี่ สำหรับญาติโยมที่มุ่งการปฏิบัติให้ไปถึง จนว่าญาติโยมอิ่มโตในการเป็นฆราวาสวิสัย หญิงก็ดีชายก็ตาม ถ้ายังบ่ทันถึงการอิ่มโตของฆราวาสวิสัยนี่ มันก็จะออกบวชบ่ได้ แต่พระเจ้าประสงค์บวช ส่วนใหญ่ที่กุลบุตรลูกหลานบวชนี่ ก็บ่ได้อิ่มโตในเป็นฆราวาสวิสัย แต่ออกบวชตามประเพณีบ้าง บวชเพื่อสิไปศึกษาบ้าง บวชเพื่อที่ตามพ่อแม่ขอร้อง หรือพ่อแม่บอกญาติพี่น้องให้บวชให้พ่อให้แม่จั่งซี้ แต่ว่าอาศัยบุญเก่า อาศัยบุญเก่าให้เกิดขึ้นสนับสนุนก็เลยอยู่ได้ แต่ใจยังบ่ถึงจุดอิ่ม ใจยังบ่ถึงจุดอิ่มที่เป็นฆราวาสวิสัย ก็อยู่ได้ แต่ว่าการบำเพ็ญให้เกิดขึ้นสูงขึ้น สูงขึ้น สูง ก็ทำให้เห็นโทษ เห็นโทษในการครองเรือน เห็นโทษในการครองฆราวาสวิสัย ก็อยู่ได้ในเพศพรหมจรรย์ได้ตลอดไปคือกัน ทั้งที่บ่ได้ถึงจุดอิ่มในขณะที่เป็นฆราวาสวิสัย ส่วนญาติโยมบางคนบัดนี้ ถ้าญาติโยมบางคน พอออกไม่ออกก็ดีนี่ ถ้าเฮาถึงจุดอิ่มในเป็นฆราวาสวิสัย ในออกบวช ในการภาวนาก็จะง่ายเข้า ถ้ามีครูบาอาจารย์แนะนำพร่ำสอนทางถูกทางควรให้ การภาวนาก็ง่าย การปฏิบัติก็ง่ายขึ้น แต่ส่วนใหญ่มันบ่ค่อยฮู้ตัวนั้น ฉะนั้นพระเจ้าพระสงฆ์เฮานี่บ่ได้ถึงจุดอิ่มในฆราวาสวิสัย และก็บ่เห็นภัยในการครองเรือน จึงมาให้ธรรมะญาติโยมนี่ มันจึงยาก มันจึงยาก และการเว้าการจาการหยังต่าง มันก็บ่ฉะฉานพอ มันก็เว้าเล่นเว้าหัวไป มันได้แตกต่างกันกับครูบาอาจารย์ คำเว้าคำเดียวกัน แต่ว่าความลึกซึ้ง ความกินใจจะแตกต่างกัน ฉะนั้นคำพูดของครูบาอาจารย์เนี่ย พระเจ้าพระสงฆ์เฮาสิไปเลียนแบบเอาไปใช้บ่ได้เด้ บางอย่างบ่ได้เด้ เพราะสภาวะของจิตใจแตกต่างกัน อย่างที่อาตมาบอกมาในเบื้องต้น บางองค์เพิ่นเป็นฆราวาสวิสัย อิ่ม จุดอิ่มฆราวาสวิสัยนั้นมีแล้ว จึงผันโตมาถือเพศพรหมจรรย์มาบวชอยู่ การตั้งใจ การปฏิบัติ ก็เหนือกว่ากันอยู่ แต่บางองค์บ่ได้ถึงจุดอิ่มในฆราวาสวิสัย แต่ว่าบวชตามประเพณี พ่อแม่ญาติพี่น้องขอร้องให้บวช แต่ว่าบวชเข้ามาแล้วฟังเทศน์ฟังธรรม ครูบาอาจารย์แนะนำพร่ำสอนฝึกหัดเอา ผลสุดท้ายก็เห็นภัยเห็นโทษในการครองเรือน พวกนี้จะอยู่ได้ ได้เว้าธรรมะจะฉะฉานมาก แล้วก็แตกฉาน เพราะว่าไตร่ตรองเรื่องศีลเรื่องธรรมนี่มากตลอด ส่วนคนส่วนใหญ่มันบ่ได้เป็นจั่งซั้นเด้ บ่ว่าสิเป็นพระ บ่ว่าสิเป็นโยม มันบ่ได้ไตร่ตรองรายละเอียดมากมาย ใจคนเฮานี่ ถ้าเฮาบ่ฝึกบ่หัดดีๆนี่ มันบ่ทันหรอก บ่ทันเหตุทันการหยังแนวม่วนมื้อนี้ ฉะนั้นเฮาเป็นฆราวาสวิสัย ฆราวาสวิสัยนี่ โยมพ่อออกก็ดีแม่ออกก็ดีนี่ ให้ทำหน้าที่ ให้ทำหน้าที่ในขณะที่เฮาเป็นฆราวาสวิสัยนี่ให้มันสมบูรณ์ ก็ถือว่าดีแล้ว ถูกต้องตามหลักคำสอนพระพุทธเจ้า แต่ส่วนใหญ่มันบกพร่อง เมื่อญาติโยมบกพร่องในหน้าที่บ่เซา พระต้องมาบอกมาสอน ต้องเว้าอยู่เรื่อย เว้าอยู่บ่อย แต่ปานนั้นโยมยังบกพร่องเด้ แล้วก็แนวโน้มในการบกพร่องของคนนั้นมากขึ้นเรื่อยๆ จั่งใดจะเว้าจั่งซั้นบาด ฆราวาสวิสัย เฮามีศีลห้า มีศีลแปด ศีลอุโบสถ นี่คือฆราวาสวิสัย ศีลแปด ศีลอุโบสถนั่นมีเป็นบางครั้งบางคราว แต่ศีลห้านั่นมีเป็นนิจ ประจำเลย นี่คือฆราวาสวิสัย หน้าที่ที่ต้องทำในฆราวาสวิสัยนะ ให้ทาน นั่นคือการได้ใส่บาตร ได้สมาทานศีลตามกาลตามเวลา ได้ให้ทาน ได้ฟังเทศน์ฟังธรรม ได้ภาวนา นี่คือหน้าที่ของฆราวาสวิสัย มีศีลห้าบริบูรณ์ ศีลแปด ศีลอุโบสถเป็นบางครั้งบางคราว หมายถึงว่าวันพระ 8 ค่ำ 15 ค่ำนั้นให้ถือศีลอุโบสถ หรือว่าศีลแปด แต่คนคู่มื้อนี้ปรากฏว่าศีลห้ากับบกพร่อง ศีลแปด ศีลอุโบสถบ่ต้องเว้าถึงเลย นี่คือเฮาบกพร่องในหน้าที่ที่เป็นฆราวาสวิสัย เรื่องให้ทานบางคนก็บกพร่อง เรื่องสิไป ให้ไปจำศีลหรือสิไปสมาทานศีล ไปฟังเทศน์ฟังธรรม ไปภาวนาอยู่วัด มีโอกาสสิไปภาวนา ไปปฏิบัติธรรมนำครูบาอาจารย์น่ะ ยิ่งแล้วไปใหญ่เลย นี่คือการบกพร่องในขณะที่เป็นฆราวาสวิสัย บกพร่อง แต่ถ้าเฮามีศีลห้าประจำ มีศีลแปด ศีลอุโบสถ ตามวันพระ ถูกวันพระ ได้ให้ทาน ตื่นเช้ามาเฮาได้ใส่บาตร ได้สมาทานศีล ได้ภาวนา ได้ฟังเทศน์ฟังธรรมครูบาอาจารย์บางครั้งบางคราว ถ้าเฮาปฏิบัติตัวอย่างนี้สม่ำเสมอไป นั่นคือเฮาบ่ตกนรก ปิดอบายทั้งสี่ บ่ได้ไปเกิดเป็นสัตว์เดรัจฉาน เปรต อสุรกาย สัตว์เดรัจฉาน และสัตว์นรก ปิดอบายแน่ แต่ถ้าหากว่าศีลห้าบ่สมบูรณ์ ศีลแปด ศีลอุโบสถนี่บ่มีเลยนี่ นั่นล่ะ เฮาสิบ่พ้นจากอบายทั้งสี่ อย่างใดอย่างหนึ่งเฮาต้องไป บ่ว่าสิเป็นนรก เปรต อสุรกาย สัตว์เดรัจฉาน เฮาต้องไปแน่นอน ถ้าศีลห้าบ่บริบูรณ์ ศีลอุโบสถตามกาลตามเวลาบ่มี ให้ทานบ่มี การฟังเทศน์ฟังธรรมบ่มี ในชาตินี้แม่นสิมีความสุข มีหยังมากมายก็ซ่าง แต่ว่าอนาคตข้างหน้านั้นคือตกนรก มาอยู่ในอบายภูมิทั้งสี่นี่ ฉะนั้นพระพุทธเจ้าจึงสอนให้เฮานี่มีศีลห้าไว้ สอนฆราวาสวิสัยนี่ให้อยู่ในศีลห้า ศีลแปด ศีลอุโบสถ ตามกาลตามเวลา ตามวันพระ 8 ค่ำ 15 ค่ำ เพิ่นสอนไว้ ทีนี้ญาติโยม พระเจ้าพระสงฆ์เฮาบัด พระเจ้าพระสงฆ์เฮานี่ ศีลห้าสมบูรณ์ ศีล 10 ศีลไปอีกสมบูรณ์มากกว่านั้น แต่ว่าฝึกจิตฝึกใจไปจนว่าถึงฌาน ได้ฌานสี่ ฌานแปด แต่ว่าเมื่อออกจากฌานสี่ ฌานแปดมา จิตใจยังตกอยู่ในอำนาจของโลภะ โทสะ โมหะ บ่พ้นอบายเด้ บ่พ้นอบายเด้ ทั้งที่จิตนั่นเขาฝึกหัดจิตสมาธิเข้าถึงฌานสี่ ฌานแปด แต่ออกจากฌานมา ใจบ่ได้ลดโลภะ โทสะ โมหะ ใจบ่ลดเลย ถ้าใจบ่ลดมวลหมู่นี้นี่ นั่นล่ะ ยังมีโอกาสไปตกอบายภูมิทั้งสี่อยู่ ตรงกันข้ามกับญาติโยม ญาติโยมแม่ออกพ่อออกเฮานี่ มีศีลห้าประจำ มีศีลแปดตามวันพระ ศีลแปด ศีลอุโบสถตามวันพระวันเพ็ญ 8 ค่ำ 15 ค่ำ ตามปกติฆราวาสวิสัย ได้ให้ทาน ได้ฟังเทศน์ฟังธรรม ได้ภาวนา แต่บ่มีฌานสี่ บ่มีฌานแปด พวกเหล่านี้ปิดอบายเด้ บ่ได้ตกนรก พระมีฌานสี่ ฌานแปด แต่ว่าจิตใจยังละโลภโกรธหลงบ่ได้ ยังละโลภะโทสะโมหะบ่ได้ พวกนี้ตกนรกคือเก่า ไปสู่อบายภูมิคือเก่า นั่นมันสิสับสนจั่งซั้น ให้เฮาทำความเข้าใจให้ง่ายว่า โยม หน้าที่ของโยมอุบาสกอุบาสิกา มีศีลห้า มีศีลแปดตามวันพระ 8 ค่ำ 15 ค่ำ สมาทานศีลแปด ศีลอุโบสถ ได้ให้ทานเป็นนิจ แล้วก็ได้มีศีลห้าเป็นประจำ มีทานเป็นนิจ ได้ฟังเทศน์ฟังธรรมภาวนาตามกาลตามมีโอกาส เช่น วันนี้เฮามีโอกาส มื้อนี้เป็นวันอุโบสถ เป็นวันเพ็ญ 15 ค่ำ เฮาได้สมาทานศีลแปด ได้ฟังเทศน์ตามกาลตามเวลา ตัวนี้แหละทำให้เฮาปิดอบายได้ ปิดอบายได้ ทั้งที่เฮาบ่มีฌานแปด บ่มีฌานสี่ แต่เฮาบ่ตก ปิดอบายได้ แต่พระศีลมากกว่าเฮา แต่ว่าใจมันละโลภละโกรธลงบ่ได้ ละโลภบ่ได้ ละโมหะโทสะบ่ได้ ก็ไปตกนรกคือเก่าแม่นบ่ ไปสู่อบายภูมิคือเก่า ฉะนั้นเสี่ยง เสี่ยงมาก โยมเสี่ยงน้อยกว่าพระ ถ้าจะว่ากันไปเด้ ฉะนั้นคุณธรรมของฆราวาส หรือหน้าที่ฆราวาสวิสัยนะ ถ้าเป็นดังที่อาตมากล่าวมาในเบื้องต้น นั่นคือสมบูรณ์แล้ว บ่ต้องไปเฮ็ดหยังอีก แต่โยมสิไปเห็นโทษในการครองเรือน ไปเห็นโทษ ไปให้อิ่ม ให้ไปจุดอิ่มเหตุ จุดอิ่มของฆราวาสวิสัยนั่นยาก ถ้าโยมออกฮู้เข้าใจจุดอิ่มของฆราวาสวิสัยแล้ว ได้ออกบวชประพฤติปฏิบัติเพศพรหมจรรย์นะ แล้วก็ได้ฟังเทศน์ฟังธรรมครูบาอาจารย์แนะนำเขี่ยวเข็ญบ่นาน การบรรลุธรรมเกิดขึ้นแก่เฮาได้ง่าย เพราะโยมถึงจุดอิ่มของฆราวาสวิสัยแล้ว ถ้ามันถึงจริงๆ เด้ บ่แม่นว่าเมียฮ้าย เมียด่า เมียป้อย เมียหยังเนี่ย จั่งสิว่าอิ่ม จุดอิ่มถึงฆราวาสวิสัย บ่แม่นเด้ แม่ออกแม่นผัวฮ้าย ผัวด่า ผัวฆ่า ผัวตี จั่งสิว่าถึงจุดอิ่มฆราวาสวิสัย บ่แม่นเด้ จุดอิ่มในที่นี้คือการครองเรือนเป็นมาตั้งแต่ต้นจนจบเนี่ย มันบ่มีหยังดีขึ้น มันอยู่ส่ำนี้ ดีส่ำนี้ เลวส่ำนี้ ไปส่ำนี้ อยู่เสร็จแล้วก็เวียนว่ายตายเกิดอยู่ฮอดปานนี้ เห็น มันก็บ่ดีไปกว่านี้ พิจารณาอยู่หั่น ใช้เวลาทบทวนอยู่นาน แล้วจั่งเกิดความอิ่มโตอยู่ในฆราวาสวิสัยพอสมควร เห็นได้ว่ามันทุกสิ่งทุกอย่างมันเปลี่ยนแปลงไป แล้วก็ตกอยู่ในอำนาจของบุญวาสนา บ่สามารถเฮ็ดให้ดีให้ฮั่งให้มีดีไปกว่านี้ได้ นั่นน่ะ จึงได้ออก จึงถึงจุดอิ่มแล้วก็หันเหชีวิตออกสู่เพศพรหมจรรย์ แล้วก็ได้ตั้งหน้าตั้งตาบำเพ็ญบุญบารมีตามที่ครูบาอาจารย์แนะนำพร่ำสอน ก็เกิดประโยชน์เกิดศีลเกิดธรรมในเฮานะมากมาย แต่ว่าคนมันบ่ได้ไปคิดถึงจุดนั้น นี่คือการภาวนาของเฮา เห็นบ่ บ่ได้ไปคิดถึงจุดนั้นเลย ทีนี้ถ้าหากว่าภาวนาเป็นแล้ว มันสิให้มันเห็นตัวนี้ คันบ่เห็นมันก็บ่สามารถละได้ พระเจ้าพระสงฆ์คือกันมัน ถ้าบ่เห็นโทษในการครองฆราวาสวิสัย บ่เห็นโทษในการครองเรือน จิตใจบ่สงบ สงบอยู่แม่ออก แต่มันภายนอก ภายนอกมันสงบอยู่ แต่ว่าภายในมันบ่แม่น ภายจิตใจยังเร่าร้อน มันก็ยังใส่บ่ได้ นั่น ส่วนใหญ่เป็นจั่งซั้น ภายนอกดูเหมือนสงบ แต่ว่าภายในมันเร่าร้อน ตกอยู่ในอำนาจของโลภะ โทสะ โมหะ ท่านญาติโยมทั้งหลายพึงทำความเข้าใจ คำว่าคนติดอยู่เป็นทาสของโลภะ ของโทสะ โมหะนี่ บ่แม่นว่าเป็นแต่โยมเด้ พระก็เป็นคือกัน แต่พระถ้าได้ฟังอาตมาอธิบาย จริงๆ เนี่ย เขาก็สิเข้าใจ เมื่อเขาเข้าใจแล้ว เขาสิเห็นโทษในการทำบาป เห็นโทษในการฝ่าฝืนพระวินัย เห็นโทษในการฝ่าฝืนคำสอนพุทธเจ้า เห็นโทษในการโกงคำสอนพุทธเจ้า คู่มื้อนี้โยมก็ดี พระก็ดี บ่ได้เดินทางสายกลางเลย ทางสายกลางที่พระพุทธเจ้าเพิ่นยกย่องสรรเสริญ แล้วก็ส่งเสริมให้พระเจ้าพระสงฆ์และญาติโยมทั้งหลายเดินตามทางนั้น ปรากฏว่าพระคู่มื้อนี้บ่เดินตาม ส่วนมากก็เดินแต่ทางโกง เดินแต่ทางสายโกง โกงคำสอนพุทธเจ้า โกงธรรมวินัยของพุทธเจ้า อันตรายตัวนี้ อันตรายมาก เหมือนกับลูกบ่เดินตามทางพ่อแม่สอน ลูกโกงคำสอนของพ่อของแม่ จึงบ่ได้ใบประกาศ บ่ได้ใบปริญญา บ่ได้หยังมาเท่าที่ควร เพราะหยัง เพราะลูกบ่เดินตามทางพ่อแม่บอกสอน แต่ลูกไปโกงคำสอนของพ่อแม่ พระเจ้าพระสงฆ์เฮา การภาวนาการปฏิบัติ บ่ได้บรรลุธรรม บ่ได้เห็นบาปเห็นบุญ บ่ได้เห็นโทษ เห็นนรกสวรรค์จริงๆ เพราะหยัง เพราะเขาบ่เดินทางสายกลางตามพระพุทธเจ้าสอน แต่เขาไปเดินสายโกงคำสอนพระพุทธเจ้า จึงเกิดปัญหาขึ้นมาตัวนี้ ท่านญาติโยมพึงทำความเข้าใจเถิดว่า พระก็ดี โยมก็ดี มีสิทธิ์สิต้องเป็นคนตกอยู่ในอำนาจของโลภะ โทสะ โมหะทั้งสิ้น กายออกมาแต่ใจบ่ออก แม่ออกกายอยู่ในฆราวาสวิสัย แต่ว่าใจออกสู่ศีลสู่ธรรม ฉะนั้นปัจจุบันนี้ หัวดำก็อยากฟังเทศน์ หัวโล้นอยากฟังลำ สาเหตุมันเกิดมาตัวนี้ ญาติโยมทั้งหลาย อาตมาเว้ามาตลอด แม่นพระสิเคียด สิขมให้ สิซังให้ก็ซ่าง เอาความจริงมาเว้ากันเบิ่งนะ ให้ทุกคนทุกท่านตั้งใจฟังดีๆ ไตร่ตรองเบิ่ง ว่าหัวโล้นอยากฟังลำ หัวดำอยากฟังเทศน์ มันเกิดขึ้นมา มันกลับตาลปัตรกันนะ ปัจจุบันนี้ ญาติโยมเฮ็ดบุญเฮ็ดทาน อยากฟังพระเทศน์พระสอนต่างๆ แต่ว่าคันไปในวัดพระอยากฟังลำ หาเอาหมอร้องหมอลำเข้าไปเล่นไปงาน อยากให้คนเข้าวัดเข้าวา คันมีหมอร้องหมอลำคณะใหญ่ คือคนสิเข้าวัดเข้าวาหลาย แต่เขาบ่ได้เอาแต่คนเข้าวัดอย่างเดียว ขี้เหล้าก็เข้าวัดคือกัน ขี้เหล้า ขี้ซา ขี้ยา อันธพาลกิเลสเกเร ของบ่ดีบ่งามไหลเข้าสู่วัดวาศาสนาคือกัน แต่เขาบ่ได้พินิจพิจารณาไตร่ตรองเบิ่ง ฉะนั้นมันบ่แม่นว่าโยมสิฉลาด หรือว่าพระสิฉลาด บ่แม่นเด้ บางครั้งบางคราวนี่มันก็โง่เหลือหลายอยู่ ม่วนมื้อนี้ เพราะหยังก็สิโง่ เพราะเฮาแล่นตามความอยาก บ่ได้แล่นตามคำสอนพุทธเจ้า ถ้าองค์ใดแล่นตามคำสอนพุทธเจ้า องค์นั้นความอยากสิลดน้อยถอยลง เพราะบ่ได้ตามใจเจ้าของ นี่คือเว้าเรื่องภาษาธรรมะ เว้าเรื่องภาษาการปฏิบัติให้ฟัง ให้เปรียบเทียบให้โยมได้เข้าใจ ให้โยมได้เข้าใจได้หลาย จึงสิมีกำลังใจในการประพฤติปฏิบัติ คันโยมทำหน้าที่เป็นฆราวาสวิสัยโดยสมบูรณ์ ถูกต้องดังที่อาตมากล่าวมาในเบื้องต้น โยมก็ปิดอบายเจ้าของได้ นี่ ถ้าพระเจ้าพระสงฆ์ออกบวชจริงอยู่ แต่ว่าใจยังอยู่ในอำนาจของโลภะ โทสะ โมหะ ปฏิบัติในเพศพรหมจรรย์ของเจ้าของบ่สมบูรณ์ มีสิทธิ์ แม้สิได้ฌานสี่ฌานแปด ยังมีโอกาสตกนรก มีโอกาสเป็นสัตว์เดรัจฉาน มีโอกาสเป็นเปรต มีโอกาสเป็นอสุรกาย บางคน คนส่วนใหญ่ไปถือความเข้าใจผิดได้บัด คนส่วนใหญ่ พระส่วนใหญ่ เข้าใจว่าบวชเข้ามาแล้ว มีผ้ากาสาวพัสตร์นี่ สิบ่ตกนรก นี่คือความคิดของคนนี่ แต่ไปเบิ่งหลักฐานด้านพระไตรปิฎกมันบ่แม่นบัด บวชนี่ก็ตกนรกหลายหลาย เพราะหยังล่ะ เพราะไปโกงคำสอนพุทธเจ้า โกงจั่งใดไม่ออกบัด พระพุทธเจ้าสอนไว้จั่งใด เฮาบ่เฮ็ดนำ นี่ แม้แต่การทำบุญก็บอกว่าเฮามันก็โกงคำสอนพุทธเจ้าเด้ เอาโลดบ้านเฮานี่ เอา บ้านใดก็ซ่าง เมืองใดก็ตาม คันขาดหลักศีลธรรมแล้วนี่ โกงคำสอนพุทธเจ้าทั้งสิ้นเลย พ่อแม่ตาย ต้องมีเหล้า ต้องมีการพนันเข้าไปแทรก แล้วก็อ้างว่าเฮ็ดนำศาสนา ที่จริงแล้วพุทธเจ้าบ่ได้ตรัสไว้จักเม็ด แต่เฮาไปอ้างอิงเอา นี่นะ มันเลยสิกลายเป็นตกนรกสองเด้งไปเลย เฮาตกนรกไปสองประตูไปเลย โทษหนักขึ้นสองเท่า พุทธเจ้าบ่ได้ตรัสว่าเพิ่นตรัส พุทธเจ้าบ่ได้สอนว่าเพิ่นสอน แล้วเอาสิ่งมวลหมู่นี้เข้าไปเหยียบย่ำศีลธรรมคำสอนของพุทธเจ้าบัด มันจึงเกิดบาปกรรมนั่นแก่เฮานั่นเหลือหลาย มวลหมู่นี้ ไปยกเอาคำสอนเจ้าว่ามันบ่แม่นคำสอนเพิ่น มาเป็นคำสอนของเพิ่น พุทธเจ้าบ่ได้ตรัสไว้ แต่ว่าเพิ่นน่ะ พุทธเจ้าบ่ได้ทรงอนุญาตว่าเพิ่นอนุญาต นั่นน่ะ ฉะนั้นสิ่งสนุกสนานจึงเกิดขึ้น ความบันเทิงจึงเกิดขึ้นในวัดวาศาสนา เพราะเฮานั่นโกงคำสอนพุทธเจ้า ไผสิเว้า ไผสิเถียง ญาติโยมก็บ่เถียง ญาติโยมก็บ่เว้า เพราะญาติโยมก็ต้องการความม่วนสนุกสนานเฮฮา เรื่องบุญเรื่องบาปบ่ได้ก็ซ่างมัน บ่ได้คิดตัวนั้น เขาคิดว่าเขาได้บุญ ที่จริงแล้วเขาได้บาป แต่เขาคิดว่าเขาได้บุญ เพราะบุญมันจะบ่ไปตามความคิดของคน บุญมันอยู่ที่ความถูกต้อง บุญมันอยู่ที่ศีล แม่ออก บุญอยู่ที่สมาธิ บุญอยู่ที่ปัญญา บุญอยู่ที่ความถูกต้อง บุญบ่อยู่ความคิดของเฮา บุญบ่อยู่ความเพลิดเพลิน บุญบ่อยู่ความสนุกสนานเฮฮา นี่คือเฮาต้องทำความเข้าใจนะครับ ถ้าบุญจริงๆ มันก็จะอยู่จังซี่นี่ ของที่ให้เลิศกว่าการให้ทานคือศีล ถ้าเฮาบกพร่องได้แม่ออกว่า นั่นก็แสดงว่าได้อานิสงส์แค่การให้ทานนิดเดียว อานิสงส์การภาวนามากกว่าการสมาทานศีล เฮาก็ยิ่งบ่เอาใหญ่เด้บาด แฮ่งเสียหายหลาย อานิสงส์ในการภาวนา ในการฟังเทศน์ฟังธรรม มีอานิสงส์มากกว่าการให้ทาน มีอานิสงส์มากกว่าการรักษาศีล แต่คนกลับบ่ฟังเทศน์ฟังธรรม กลับบ่ภาวนา นั่นเห็นบ่ สิ่งที่มันได้หลายกว่าน่ะ กลับบ่อยากได้ บ่เฮ็ดบ่ทำเอาเลย นั่นคือใจคนมันเป็นจั่งซั้นแม่นบ่ แต่ว่าเรื่องให้ทานคนอยากให้เด้ ใส่บาตรนี่แห่กันมาแท้ๆ มาใส่ แต่เขาบ่ได้คิดไปว่าไอ้สิเหนือกว่าการให้ทานคือศีลนั่นมี แต่ว่าเขาบ่เอา เหนือกว่าการรักษาศีลคือการฟังเทศน์ คือการภาวนา การปฏิบัติ เฮาก็บ่เอาเลย บ่สนใจเลย เมื่อมันเป็นจั่งซี้นี่ ศาสนาจึงบ่สามารถจะอยู่ได้นานในโลกใบนี้ บ่อยู่ชนชาติใด เป็นซั่นเบิด เพราะคนบ่เอาภาวนา เพราะคนบ่เอาการปฏิบัติ เพราะคนบ่เอาการฟังธรรม คันเทศน์ก็เทศน์ไปแบบสนุกสนานเฮฮาไปพุ้น บ่ได้ชี้เหตุชี้ผลบาปบุญคุณโทษนรกสวรรค์ ให้คนได้เข้าใจ ท่านอาตมาจึงพยายามแนะนำพร่ำสอนญาติโยม ชี้เหตุชี้ผลนรกสวรรค์ให้คนเข้าใจ บุญคุณพ่อแม่ครูบาอาจารย์ ต้องเน้นไว้ ต้องสอนได้ขนาดนั้น แต่ปานนั้นคนก็บางแห่งเขาก็บ่ชอบ ที่จริงเนี่ยมันถูกต้องเด้ แต่ว่าบ่ชอบ เอาคำพูด คำแนะนำคำสอนของอาตมานี่ไปเทียบได้กับพระไตรปิฎกใส่ก็ได้ มันสิผิดบ่ แทบว่าบ่ผิดเลยก็ว่าได้ แต่ว่าความละเอียดละออจะบ่มากเท่าพระไตรปิฎกเท่านั้นเอง แต่ว่าความผิดนี่แทบสิบ่มีเลย แต่ความละเอียดละออเหมือนพระไตรปิฎกนั้นสิบ่มีเท่านั้นเอง นี่เฮาให้ญาติโยมเข้าใจจั่งซั้น ทีนี้เมื่อคำสอนออกจากพระไตรปิฎกมาเป็นภาษาชาวบ้าน สอนออกไป คนมีบุญมีนิสัยมีปัจจัย ก็จะมองเห็นคุณค่ามหาศาล ในการฟัง ในการต่างๆ อยู่ แล้วก็พากันนำไปเฮ็ดปฏิบัติธรรมตามแล้ว โยมก็มีความสุขได้ เช่นอาตมาบอกว่าให้โยมมีทาน ให้โยมมีศีล อาตมาบอกว่าให้โยมมีทานเป็นนิจไว้ ตื่นเช้ามาได้ใส่บาตร วันพระวันเพ็ญมาได้ไปทำบุญตักบาตรอยู่วัดวา หรือได้สมาทานศีล หรือมีศีลห้าเป็นประจำ หรือเฮามีศีลแปด ศีลอุโบสถตามวันพระวันเพ็ญ 8 ค่ำ 15 ค่ำ มีได้ฟังเทศน์ฟังธรรม ครูบาอาจารย์ร่วมสั่งสอนตามวันพระ 8 ค่ำ 15 ค่ำ เฮาก็ได้ประพฤติปฏิบัติตัวนี้ อันนี้เขาเรียกว่าฆราวาสวิสัยนี่ ถ้าตัวนี้มันสมบูรณ์นี่ ความสุขเกิดขึ้นแก่ครอบครัวสังคมเฮาหมด ศาสนามีความมั่นคงกับสิ่งเหล่านี้ แต่ถ้ามวลหมู่นี้บ่เบิด คนก็เฮ็ดไปทางบ่ถูกบ่แม่น ศาสนาก็เลยกลายเป็นของปลอมของเก๊ไป ผลสุดท้าย เบิดไปจากจิตจากใจของคนทั้งหลาย ของดีแต่ว่าอยู่ในจิตใจคนบ่ได้ตลอด เหมือนกับคำสั่งคำสอนของพ่อแม่ที่สอนลูกสอนเต้า แต่มันบ่อยู่ในจิตในใจของลูกเต้า ของญาติโยม เช่นเดียวกันกับคำสอนศาสนา บ่อยู่ในจิตใจของญาติของโยม บ่อยู่ในจิตใจของพระเจ้าพระสงฆ์ มีหยังเกิดขึ้น มีแต่ความเสื่อม ความเสื่อมจะคืบคลานเข้าสู่ญาติโยม ความเสื่อมจะคืบคลานเข้าสู่พระเจ้าพระสงฆ์ นี่คือสิ่งที่เว้ามาเป็นภาษาธรรมะแบบอาจจะค่อนข้างจะลึกไปนิดหนึ่ง แต่ว่ามีเหตุผล ให้ญาติโยมได้เข้าใจตรงนั้น ฉะนั้นเฮามาประพฤติปฏิบัติธรรมวันมาฆะนี่ เรื่องการหลับการนอนญาติโยมอย่าไปห่วง เพราะเฮานอนมาหลายแล้ว มื้อนี้นี่ สิ่งธุดงค์ 13 ข้อ แต่ว่าสิ่งที่มีอานิสงส์มาก นั่นคือข้อที่ 13 คือเนสัชชิก การบ่นอนวันพระ พระก็ดี โยมก็ดี แม่ออกก็ดี พ่อออกก็ดี ถ้าผู้ใดเฮ็ดได้ทำได้จะมีอานิสงส์มาก กำลังจิตกำลังใจจะเข้มแข็งและกล้าแกร่งมากที่สุด บ่หวั่นบ่ไหวในการเกิดอุปสรรคต่างๆ ที่เกิดขึ้นในการปฏิบัติ ราะอาตมาเฮ็ดมาก่อน ย่อมเข้าใจเรื่องนี้ เฮ็ดมาก่อน ฝึกมาก่อน เฮ็ดมาก่อน ทำมาก่อน จนกระทั่งมาถึงนิสัย ถึงปัจจุบันนี้ บ่ได้สนใจนำเรื่องการหลับการนอน อย่างเมื่อคืนนี่ก็ไปหลายหม่อง มื้อนี้ก็ยังอีกหลายหม่อง นี่ก็ตี 2 เข้าไปแล้ว เดี๋ยวก็ว่าตี 3 เดี๋ยวก็ว่าตี 4 เดี๋ยวก็ว่าแจ้ง แทบสิบ่ได้นอน เมื่อคืนนี่คือกัน แล้วมื้ออื่นอีกเด้บัด เอา ติดต่อกันสองมื้อสามมื้อ บ่ได้หลับบ่ได้นอน คืออยู่ได้ นั่นเพราะอาศัยการฝึกมาจากครูบาอาจารย์ แม่ออกเนาะ มึงแท้นี่บ่ได้นอนคืนหนึ่งนะ หัวฟูกหัวฝาบ ข้าวก็บ่อยากโดนนะ ดมยาดมโลดแล้วลองมึงแม่ ผู้ใด ตาย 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 ตายโดนนะ ขนาดบ่ได้นอนแค่น้อยเดียวเท่านั้น ตาย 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 ตายโดน หายาดมยาหม่องโลดนะ ยาหอมโลดนะ มันไกลหลายเด้ญาติโยม อานิสงส์ในการถือนิสสัชชิก การอดนอนในการบำเพ็ญวันพระวันเพ็ญนี่ บ่ว่าสิเป็นวันมาฆะก็ตาม 8 ค่ำ 15 ค่ำก็ซ่าง ขนาดโยมบำเพ็ญได้นี่ อานิสงส์มากขนาดนี้ บ่แม่นธรรมดา ซึ่งครูบาอาจารย์เพิ่นสอนอาตมาว่า สอนให้คน อยากให้คนย้าน อยากให้คนเกรงนี่บ่ยาก เพิ่นบอก หลวงพ่ออาตมาสอนอาตมาจั่งซั้นเด้ สอนอยากให้คนย้าน สอนอยากให้คนเกรง สอนอยากให้คนเคารพ นับถือเฮาจริงๆ นี่บ่ยากจักเม็ด ง่ายนิดเดียว เพิ่นบอก แม่นหยังล่ะหลวงพ่อเนาะ ถามเพิ่น อดนอนให้ได้ เพิ่นบอก อดนอนให้เขาเบิ่ง บ่ต้องง่วงเหงาหาวนอนเสย นั่งฟังเทศน์ฟังธรรมอยู่หั่นไปก็นั่งเนี่ย อยู่นำเขาหั่นน่ะ เบิดคืนสอดแจ้งเสย มื้อมาก็เบิดคืนสอดแจ้งก็เสยอยู่นั่น ย้านเบิด ฝรั่งก็ย้าน คนเฮาทั่วไปนี่ก็ย้าน เป็นความจริงเด้ ยามงานกฐินอาตมาไป งานมันบ่หลาย ไปนั่งฟังเทศน์ฟังธรรม ครูบาอาจารย์เทศน์ อาตมาก็นั่งฟังอยู่หั่น จนแจ้ง มื้ออื่นมาก็ไปนั่งฟังเทศน์อยู่วัดนั่นอีก จนแจ้งอีก มื้อฮือมาก็ไปนั่งฟังเทศน์จนแจ้งอีกอยู่ซั่น อาตมาก็บ่ได้ไปเทศน์ไปสอนน่ะ ก็ไปนั่งฟังอย่างเดียว อยู่นำลูกนำหลานจนแจ้ง นำญาตินำโยมพระจนแจ้ง นั่นน่ะ จึงจะมองให้เห็นว่า พระเณรจะเกรง พระเณรจะกลัว พระเณรจะยำเกรงเฮาจริงๆ สมกับครูบาอาจารย์บอกไว้จริงๆ นี่ แต่ว่าคนเฮ็ดยากเด้ แม่ออกบ้าน ของง่ายๆ บ่ได้ออกแฮงอีหยังเลย บ่ได้ออกแฮงอีหยังเด้ ของง่ายๆ อดนอนนี่ แต่ว่าคนบ่เฮ็ด คนบ่ทำ ทั้งที่มีอานิสงส์มาก และเป็นธุดงค์ที่มีอานิสงส์มากที่สุดใน 13 ข้อ ข้อตัวนี้เฮ็ดยากที่สุด แต่มีอานิสงส์มากที่สุด เฮ็ดยากหยัง ยากตรงที่คนมันท้อ ง่ายตรงที่มันบ่ได้ออกแฮง บ่ได้ตากแดดตากลม บ่ได้เฮ็ดอีหยัง ญาติโยมนี่ สบายอยู่ แค่นั่งอยู่เฮือนซื่อๆ นั่งอยู่กุฏิซื่อๆ บ่นอนนี่ บ่า คือสิเฮ็ดบ่ได้ อาตมาว่านี่ นี่แหละ แต่บางคนเพิ่นว่า โอ้ย นอนบ่หลับ ต้องไปหายานอนหลับ มันฝึกเจ้าของเฮ็ดให้มันถึงที่แล้วบ่ ว่านอนบ่หลับนั่นแหม แม่ออก เพิ่นนอนบ่หลับแน่นี่ แบกบักจกไปขุดดินเบิ่งเอา กุนเนี่ย ซัดตั้งแต่เช้าฮอดค่ำ มับข้าวบ่กินเบิ่งเอา กินแต่น้ำเบิ่ง มันสินอนหลับบ่ อาตมาว่าย่านแต่ล้มคาล่ามบักจกพุ้นแหล้ว มันบ่หาทางแก้เจ้าของ ขาดปัญญาพวกหมู่เฮา แต่ว่ากินข้าวบ่แซ่บ ตื่นขึ้นมาหาแต่แนวกินจอบแจบๆ มันสิแซ่บจั่งใด๋เนาะ บ่กินข้าวเบิ่งมื้อนี้ ตื่นเช้ามาบ่กินข้าว กินแต่น้ำ เฮ็ดเวียกกุนๆ อยู่พุ้น บ่าย 5 โมงแลงนี่กินเบิ่งนะ อาตมาว่ามันแซ่บโพดซะติ คนเฮามันบ่หาวิธีแก้เจ้าของ ไปแล่นหาตั้งแต่ยากินข้าวแซ่บ ยาพระพุทธเจ้ามีอยู่ ยาพ่อแม่ปราชญ์โบราณเฮามีอยู่ บ่นำออกมาใช้ นี่คือคนมันบ่เข้าใจ เรื่องง่ายๆ เรื่องบางสิ่งบางอย่าง แต่ว่าเฮามันมองข้ามแล้ว นั่นคือความถี่ใจของเฮามันบ่มี เพราะหยัง เพราะเฮาขาดสติ เพราะเฮาขาดปัญญา จึงบ่สามารถสิมาแก้ไขวิถีชีวิตของเจ้าของให้มันได้ แค่สิแก้ไขให้เจ้าของว่านอนบ่หลับนี่ก็แก้บ่ได้ แค่ว่ากินข้าวบ่แซ่บนี่ก็แก้บ่ได้ ต้องไปหาหมอไปฉีดหว่านฉีดยาให้ง่วงให้ซึม ให้ตื่มเข้าไปอีกบาดนี้ บ่ว่ายอมแก้ถึงที่สุดแล้วหรือยัง ถ้าว่ากินข้าวบ่แซ่บ ตื่นสภาพบ่ต้องกินข้าว หาเฮ็ดเวียกเสยอยู่พุ้น แฮ่งสิได้เวียกหลายตัว อาตมาว่า ส่วนมากยากแต่นำความกินนี่ คนเฮาจึงว่ามันบ่ได้เวียก ตื่นเช้ามาหาการกินโลด จักอยากบ่อยากไม่ออก ต้องจัดแจงแต่งไว้โลดทุกอย่างเลยนี่ นั่นคือหยัง เฮาแล่นนำความอยากนั่นเอง เจ้าก็บอกว่ากินข้าวบ่แซ่บ เจ้าตื่นเช้ามาหาเฮ็ดกับข้าวไปโลด นี่คือมันการกระทำมันบ่ตรงกับความเป็นจริง พวกมนุษย์เฮาทั้งหลายนั่น แต่กินข้าวบ่แซ่บก็บ่ต้องกินมัน เหมือนกินน้ำแล้วก็พาเฮ็ดเวียกไปเรื่อยไป นอนบ่หลับว่าซั่น อย่าบ่ต้องพามันนอนไม่ออก ให้ไปหาย่างเลาะต้นยางก็ได้ เบิดคืนสอดแจ้งให้ ย่างเบิ่งต้นนั่นก็ย่างเบิ่งต้นนี่ ย่างเบิ่งก็ย่างต้นกลับไปกลับมาจนมันแจ้งติไปซื่อน่ะ บ่กรีดบ่เป็นหยัง ย่างเบิ่งซื่อๆ ให้มันแจ้งกุโลคาต้นยาง เอามื้อกลางเว็นมันบ่อยากนอนอีก มื้ออื่นย่างอีก มื้อฮื้อมาย่างอีก บ่เกิน 3 คืนไม่ออก หลับคาต้นยาง อาจสิย่างหลับเลยก็ได้ อย่าว่าตั้งแต่นอนหลับ บาดฮอดย่างก็สิหลับบาดนี้ นั่นคือยาแก้มัน คนเฮาเคยคิดเอามาแก้บ่แม่นบ่ บ่ ก็นอนบ่หลับแน่นอน หาหมอยามากินโลด กินยามันก็เกิดโรคเกิดภัยใส่เจ้าของ อาตมานี่บ่คิดว่านอนบ่หลับจักเทื่อ คันยิ่งบ่ทันเฮ็ดเวียก เอาหนังสือธรรมะมาอ่านนี่ บ่คาวเลย อาตมาหลับโลด คันอยากนอน คันสินอนเด้ แต่ว่าบ่ได้ยากปานนั้นดอก บ่ได้ไปอ่านหนังสือธรรมะยากดอก อาตมานี่ กำหนดจิตว่าสินอนก็นอนเท่านั้นแหละ กำหนดว่าสินอนก็นอนเท่านั้น บ่ได้ยากหยังเลย อันนี้คือพวกเฮาเฮ็ดให้มันเป็น หามีหลักการแก้ไขเจ้าของ การภาวนาให้มันเป็นธรรมโอสถได้ แม่นบ่ แก้ความหายความกระหิวได้ นอนบ่หลับก็เฮ็ดคืออาตมาเว้าเบิ่ง นับ นั่นคือธรรมโอสถ กินข้าวบ่แซ่บก็เฮ็ดคืออาตมาเบิ่ง แนะนำพร่ำสอน บ่กินข้าวมื้อนั้น ตื่นเช้ามาหาเฮ็ดเวียกโลด สวยเพลง่ายก็บ่ให้กิน สวยนั่นก็บ่ให้กิน มื้อนี้เว้ย มื้ออื่นก็บ่ให้กิน บ่โดนไม่ออก เซาเลย โรคคำว่ากินข้าวบ่แซ่บนี่หายเลยทันทีเลย นั่นคือใช้วิชาธรรมโอสถเข้าไปเฮ็ดไปรักษา แต่สิมีจักกี่คน ที่กล้าเฮ็ดกล้าทำ กล้าเอาธรรมโอสถเข้าไปใช้ บ่ค่อยมีดอกญาติโยมทั้งหลาย ม่วนหมู่นี้ ฉะนั้นมื้อนี้เฮามาปฏิบัติธรรม วันมาฆบูชา ให้พากันถือให้มันได้แม่นบ่ ถือนิสสิกให้มันได้ อาตมาบ่ถือคือโยมเด้ แต่ว่ามันหั้นบ่ได้นอน บ่เคยคิดว่าสิถือจักเทื่อ แต่ว่ามันหั้นบ่ได้นอน อยู่กับครูบาอาจารย์ แต่กี้ก็ปฏิบัติอยู่กับครูบาอาจารย์ บ่เคยคิดว่าสิถือนิสสิกจักเทื่อ แต่บ่ค่อยได้นอน เพราะการรับใช้ครูบาอาจารย์ การเฮ็ดการหยัง การที่เป็นห่วงครูบาอาจารย์ มันก็เลยบ่ได้นอน ลางเทื่อก็ตี 2 ตี 3 เนี่ย ตี 2 ตี 3 เนี่ย บัดจั่งได้เลิกจากที่ประชุม สิไปนอนจั่งใด เดี๋ยวก็ตื่น ย้านนอนบ่ตื่นก็บ่นอนนะแม่ออก ตี 2 ตี 3 เลย สิไปนอนจั่งใด ก็เดินจงกรมอยู่หั่นนั่น เดินอยู่กุฏิครูบาอาจารย์ เดินอยู่เลาะกุฏิครูบาอาจารย์ ถ้าให้เพิ่นตื่นมาแล้ว เฮาก็ไปลงไป เดินไปจนแจ้ง คันสิไปนอนก็ย้านมันบ่ตื่น เพราะมันเด็กน้อย ก็ต้องเดินจงกรมจนแจ้ง พอแจ้งก็มาแล้ว ก็ต้องไปนั่งรับใช้ครูบาอาจารย์ ก็อยู่หั่นละ เทิงอดนอนแหน่ เทิงเดินจงกรมแหน่ เทิงนั่งแหน่ ก็แล้วมื้อไปซื่อๆ ยามแลงมาก็ไปอุปถัมภ์อุปัฏฐาก เพิ่นก็อยู่หั่นน่ะ ก็เดิกมาแล้วก็กายเวลาเนาะ เดินจงกรมต่ออีก สิอยู่บ่นั่นน่ะ แก้ไปอยู่นั่น บ่ได้เคยคิดสมาทานว่าสิบ่นอนจักเทื่อ แต่ แต่มันหั้นบ่ได้นอน มันก็เลยกลายเป็นเอตสิก โดยอัตโนมัติของมัน โดยการกระทำ โดยการปฏิบัติของเฮา แต่มื้อนี้เฮาญาติโยมคือกัน มื้อนี้เฮามีโอกาส แต่ว่าเฮาบ่ได้ตั้งใจสมาทานว่าสิบ่นอน แต่กิจวัตรที่ครูบาอาจารย์พาเฮ็ดพาทำนั่น มันเป็นเหตุเป็นปัจจัยให้เฮาสิบ่ได้นอน ตั้งแต่หัวค่ำมาแม่นหยังแหน่มา ตั้งแต่เดินจงกรมแหน่ ตั้งแต่สวดมนต์แหน่ ทำวัตรแหน่ ต่อมาก็ฟังเทศน์ฟังธรรมครูบาอาจารย์ เปลี่ยนแปลงขึ้นไป จั่งซี้เป็นต้นนี่ เฮาก็เปลี่ยนแปลงอยู่ตลอดเวลา ก็เป็นอานิสงส์ของเฮาเด้ ญาติโยม เป็นบุญของเฮาเด้ เฮาก็เป็นมาก็ได้กลายบ่ได้นอนไป นั่นล่ะ บ่ได้สมาทานเนสัชชิก แต่กลับบ่ได้หลับบ่ได้นอน ก็เป็นบุญกุศลชนิดหนึ่งคือกัน ม่วนมื้อนี้ แต่เท่านั้นเท่านี้ต้องเบิ่งล่ะ เบิ่งสุขภาพเจ้าของญาติโยมเฮา เพราะส่วนใหญ่เฮาก็สูงวัยแล้ว ร่างกายสังขารเฮาบ่คือน้อยคือหนุ่ม คันอดนอนแหน่ก็เวียนหัว อดนอนแหน่เพิ่นหายาดม อดนอนแหน่เพิ่นกินยา จั่งซี้เป็นต้น มันล้วนแต่เป็นวิบากกรรมทั้งสิ้น แต่คันน้อยหนุ่มซุ่มสาวก็บ่สนใจบาดนี้ ก็เลยบ่ได้บำเพ็ญถึงข้ออัตถข้อธรรมจักเทื่อบาดนี้ ซั่นบ่เป็นหยังญาติโยมเฮา แม่นเฮาบำเพ็ญศีลเพ็ญธรรมบ่ถึงข้อธรรมชั้นสูง แต่ขอให้เฮาทำหน้าที่ในขณะที่เฮาเป็นฆราวาสวิสัย หรือว่าเป็นพ่อออกแม่ออกก็ดี แม่ออกก็นั่นน่ะ เรียกว่าทำหน้าที่ในฆราวาสวิสัยให้มันสมบูรณ์ มีศีลห้า มีการให้ทานเป็นนิจ มีการฟังเทศน์ฟังธรรมตามโอกาสตามเวลา นี่ นั่นน่ะสมบูรณ์แล้วโยมเฮา การพูดการจา การฮู้จักก่อนหลับก่อนนอนไหว้พระ ฮู้จักไหว้พระ นึกถึงคุณพุทธพระธรรมพระสงฆ์ นึกถึงคุณพ่อแม่ครูบาอาจารย์จั่งซี้ มันก็สมบูรณ์แล้วเด้ อาตมาว่าญาติโยม ผู้มีพ่อมีแม่อยู่ก็ได้เบิ่งได้แยงเพิ่น ในฐานะที่เฮาเป็นคน บ่ได้ปล่อยพ่อแม่เฮาถิ่มไปทีบทั่วแดน อันนั้นก็ โอ้ย อาตมาว่ามันสมบูรณ์แล้ว เฮ็ดบ่ มันของสิยากเด้ญาติโยม ฆราวาสวิสัยนี่เฮ็ดง่ายๆ นี่ เอ้า ง่ายตั๊ว ตื่นเช้ามาได้ให้ทาน ตื่นเช้ามาได้ให้ทาน วันพระวันเพ็ญมาก็ได้สมาทานศีลแปด ศีล วันธรรมดาเฮาก็อยู่ในศีลห้า เนี่ย วันพระธรรมสวนะก็ได้ฟังเทศน์ฟังธรรม ได้ไปนั่งภาวนาปฏิบัติอยู่วัดอยู่วา บำเพ็ญศีลห้า ศีลอุโบสถ ศีลแปด ศีลอุโบสถอยู่หั่น นำไปใช้ กลับมาบ้านก็เว้านัวหัวม่วน เว้าอ่อนเว้าหวาน เว้าดีเว้างาม เนี่ย กิริยาอ่อนน้อมถ่อมตน ว่านอนสอนง่ายเชื่อ ว่านอนว่าให้เข้าฟังเทศน์ก็ฟัง ว่าให้จำศีลก็จำ ว่าให้ภาวนาก็ภาวนา ว่าให้ปฏิบัติก็ปฏิบัติ นี่เรียกว่าว่านอนสอนง่าย ความอ่อนน้อมถ่อมตน อ่อนตนในศีลในธรรม ก็มีวาจาอ่อนหวานตามศีลตามธรรม แล้วฮู้จักบุญคุณของพ่อแม่ครูบาอาจารย์ ฮู้จักบุญคุณของพระธรรมพระสงฆ์ สมบูรณ์ตัวนี้ นั่นคือมนุษย์ด้วยความสมบูรณ์ถูกต้องแล้ว ปิดอบายทั้งสี่ให้แก่เฮา แต่ปานนั้นเฮายังสิบ่เฮ็ดเอาทำเอาบ่ อาตมาว่าเนี่ย จักไผสิเฮ็ดให้ทำให้แล้ว ม่วนมื้อนี้ ผู้อื่นนี่เฮ็ดให้เฮาบ่ได้ดอกเด้อ แม่ออก เรื่องบุญเรื่องกุศลนี่ คันบ่เกิดเป็นคนบ่ได้เฮ็ดเด้แม่ออก คันบ่เกิดเป็นคนบ่ได้ใส่บาตร บ่ได้ให้ทาน บ่ได้รักษาศีล บ่ได้ฟังเทศน์ฟังธรรม บ่ฮู้จักบุญคุณพ่อแม่ บ่ฮู้จักคุณพระพุทธธรรมพระสงฆ์ เกิดเป็นคนจั่งฮู้จักสิ่งเหล่านี้ เกิดเป็นคนถ้าดำเนินชีวิตที่ผิด ทำชั่วก็แม่นพวกนี้ ทำบาปทำเวรทำกรรมทำร้าย ก็แม่นพวกเกิดเป็นคนคือเก่าอีก แล้วพวกหมู่เฮาสิเอาอิหยังล่ะแม่ออกใส่ใจ ถ้าเฮาเอาดีใส่ก็ใจดี เอาบุญใส่ก็ใจบุญ อย่างที่เว้ามาเนี่ยในเบื้องก่อนนั้น ถ้าเกิดเป็นคนควรที่จะเอาความดี ให้มันเป็นอาหารใจ ควรที่จะเอาบุญมาเป็นอาหารใจ เอาความถูกต้องมาเป็นอาหารใจ บ่ควรเอาบาปมาเป็นอาหารใจ บ่ควรเอาคนบ่ฮู้จักบุญคุณพ่อแม่ครูบาอาจารย์มาเป็นอาหารใจ เพราะสิ่งเหล่านั้นไปทางแห่งความเสื่อมแก่ตัวเฮา ลูกหลานเอาไปเฮ็ด เสื่อมไปฮอดลูกฮอดหลาน เฮาเอาไปเฮ็ดก็เสื่อมฮอดตัวเฮา แต่ปานนั้นพวกเฮายังบ่บันยะบันยังใจหรือ อาตมาว่านะ นี่ล่ะ ให้พากันภาวนาแบบง่ายๆ แม่ออกเฮา บ่ต้องไปภาวนาหยังมากว่า ถามเจ้าของ เฮาเกิดมาเป็นฆราวาสวิสัย เป็นอุบาสกอุบาสิกานี่ ทำหน้าที่สมบูรณ์แล้วไปเนาะ ถูกต้องตามหลวงพ่อเพิ่นบอกบ่นอนี่เนาะ ถ้ามันถูกต้องแล้วภูมิใจโลดแม่ออกเฮา ปลื้มใจ ภูมิใจในชีวิตที่เกิดมา ที่เกิดมาเป็นคนมีบุญมีกุศล มีความภูมิใจเป็นอย่างยิ่งแล้ว มันก็ยิ่งแฮ่งดีขึ้นหลายตัวม่วนหมู่นี้ ถ้าเฮาบกพร่องในหน้าที่ฆราวาสวิสัย เฮาก็เพิ่มเติมตบแต่งโตขึ้นมา ให้มันทันกับสมัยใหม่สมัยเก่า นั่นน่ะ มันก็ดีแล้ว อาตมาว่านะ ก็บ่ต้องเป็นหยังอีกเด้บัด นี่คือเป็นข้ออรรถข้อธรรมที่มันง่ายๆ ฟังง่ายๆ เข้าใจง่ายๆ เอามาเปรียบเทียบง่ายๆ เอามาสอนเจ้าของได้ง่ายๆ ม่วนหมู่นี้ ภาษาธรรมะมันเป็นภาษาที่เข้าใจบ่ยากเด้แม่ออก แต่ว่ามันหากอยู่มุมกลับ ถ้ามันไปตรงบางครั้งมันก็มองบ่เห็น ถ้าอยู่มุมกลับ มองมุมกลับเป็น เฮาสิเห็นคุณค่า คุณค่าที่เฮาเกิดมา แม่ออก ได้จ้างเกิดมาแล้วเฮานั่น ทุกคนนั่น แต่ว่าจ้างเจ้าของทำดีมีบ่ แต่จั่งว่าจ้างเกิด แม่ม่านไปโรงพยาบาลไปออกลูกนี่ ได้ย่างไปบ่แม่ออก เสียค่ารถไป นั่นคือจ้างเกิด นะ จ้างเกิด จ้างเอาลูกออกก็แม่น จ้างเกิดก็แม่น นั่นน่ะเสียไปนะ ทีนี้เมื่อมันจ้างเกิดแล้วบัด อย่าให้มันเสียชาติเกิด แม่ออกเข้ามา ให้จ้างเจ้าของทำความดีบัด แม่ออกให้ทานนี่คือแม่ออกจ้างเจ้าของทำความดีเด้ ฮู้จักบ่ ว่าจั่งซี้คือสิบ่เข้าใจ โอ้ จักสิเว้าหยังอีกเว้ย คือแม่น้อย จ้างเจ้าของทำความดีคือคักเด้ ทำบุญ โอ้ย ปานนั้นก็จะพากันเอาเว้ย อาตมาว่า อันผู้เอาอยู่แล้ว อาตมาบอกบ่หนักใจนำดอก ม่วนมื้อนี้ ให้เว้าให้ฟังซื่อๆ นี่แหละ นี่แหละจ้างเจ้าของทำดี จ้างเจ้าของทำบุญ เพราะเฮาจ้างเกิดมาแล้ว นี่ เฮาจ้างเกิดมาแล้ว บัดมันสิเสียหายดีนั่น คือจ้างตาย มันบ่มีเฮานั่น ตัวมันขาดทุนนั่น จ้างตายเด้บ่มี เพราะว่าคันตายไปก็ลูกเพิ่นจ้างแทนบาดนี้ มันเป็นจั่งซั้นเด้ บ่ต้องไปเสียใจดอก แม่ออก เฮาบ่ได้จ้างตายนะ แต่ว่าจ้างทำบุญ จ้างทำความดี นั่นคือควรเหตุควรทำเป็นอย่างยิ่ง เพราะเฮาบ่มีโอกาสได้จ้างเจ้าของตาย มัน ขณะที่เฮาจ้างมันก็บ่ตาย คันตายแล้วมันก็บ่ได้จ้าง ก็เลยว่าเป็นอันว่าบ่ได้จ้างตาย แต่มันก็หากตาย ถ้าคิดจั่งซี้แล้ว มันก็เข้าใจว่า นั่นคือเว้าภาษาธรรมะแบบเปรียบเทียบเปรียบเปรยให้ฟัง แล้วเฮาสิไป ซึ่งอาตมาบอกว่า คือบอกญาติโยมฟังว่า เฮาฟังเทศน์ฟังธรรมนี่ แม่ออกทุกคน พ่อออกก็ตาม แม่ออกก็ตาม เฮาบ่สามารถจะจำคำสอนครูบาอาจารย์ได้เบิดทุกสิ่งทุกอย่างหรอก แต่ว่ามันเปรียบเทียบกับแม่ออกเอากระต่าตักน้ำ แม่ออกเอากระต่าตักน้ำ จุ่มลงไป เต็มกระต่า ยกขึ้นมาเบิด จุ่มลงไป เต็ม ยกขึ้นมาเบิด จุ่มลงไป ยกขึ้นมาเบิด นั่นคือจิตใจเฮามันเป็นจั่งซั้น แต่ว่าผลสิได้คือหยังมัน ผลที่มันสิได้นั่นคือกระต่าโยมมันสะอาด บ่กล้าสร้างความชั่ว ญาติโยมบ่กล้าสร้างบาปสร้างเวร เพราะหยัง เพราะฟังคำพระเจ้าพระสงฆ์เพิ่นบอกเพิ่นสอน ญาติโยมมาวัด มาอดหลับอดนอน ญาติโยมมาให้ทาน ญาติโยมมามีศีลแปด ศีลอุโบสถ มาปฏิบัติธรรมแบบนี้ เพราะหยัง เพราะครูบาอาจารย์เพิ่นบอกเพิ่นสอน สอนบ่เซา เฮ็ดบ่เซา ใจญาติใจโยมเลยพลอยสะอาดไปนำ คือกันแม่ออกเอากระต่าตักน้ำ ตักบ่เซาจักเทื่อ แต่บ่ได้น้ำ แต่ว่ากระต่ามันสะอาด ฉันใดก็ฉันนั้นคือกัน นี่คือข้อเปรียบเทียบในการปฏิบัติธรรมให้ฟัง ครับ คืนนี้สำหรับอาตมาให้โอวาทมาก็คงสมควรแก่เวลาเนาะ เพราะอาตมาต้องเดินทางกลับไปวัดถ้ำผาใหญ่อีกเทื่อหนึ่ง ฉะนั้น สิ่งใดมันเป็นข้อเปรียบเทียบสอนจิตสอนใจ เอาไปเฮ็ดเอาไปทำ มื้อนี้พากันปฏิบัติธรรม ให้พากันปฏิบัติบูชาคุณพระพุทธธรรมพระสงฆ์ ครูบาอาจารย์เฮ็ดเป็นแบบเป็นอย่าง เฉพาะยิ่งคืออาตมาก็ต้องเฮ็ดเป็นแบบเป็นอย่าง ญาติโยม เฮ็ดได้ ทำได้ สอนได้ ก็ต้องเฮ็ดได้ ทำได้ คันวันพระ วันสำคัญ วันมาฆะ วันวิสาขะเนี่ย โอกาสสิหลับสินอนนั่นแทบบ่มี แต่ว่าก็ภูมิใจ ดีใจนำญาติโยม เฮ็ดนำทำตาม ญาติโยมก็พร้อมกันเฮ็ดนำทำตามคำบอกคำสอนอยู่ นั่นแสดงว่า ความเป็นจริงสัจธรรมนั้นยังมีอยู่ ความศักดิ์สิทธิ์ของคำสอนพุทธเจ้า ความศักดิ์สิทธิ์ของครูบาอาจารย์ ยังมีให้ญาติโยมได้กราบได้ไหว้ ยังมีญาติโยมให้ได้เคารพเลื่อมใสอยู่ ยังเป็นอาตมาคือกัน คำสอนของพุทธเจ้ายังมีให้กราบให้ไหว้ คำสอนของครูบาอาจารย์อาตมายังมีไว้ให้อาตมาได้กราบได้ไหว้อยู่ ฉะนั้นคำสั่งคำสอนของอาตมาก็คงจะมีความศักดิ์สิทธิ์ มีความให้ญาติโยมได้เคารพกราบไหว้ มีเหตุมีผลไปไตร่ตรอง ให้เกิดความสุขด้านจิตใจได้อย่างดีที่สุดในระดับหนึ่งอยู่ ก็คิดว่าตัวนี้แหละจะเป็นประโยชน์แก่ญาติโยมอยู่ จึงได้เว้าได้สอนมา ฉะนั้นวันนี้สมควรแก่เวลา จึงขอยุติ เอวังก็มีด้วยประการฉะนี้ สาธุ